ఇది ఆన్ చేసి మళ్ళీ ఏదన్నా స్టార్ట్ చెప్తాను సార్. ఇప్పుడు మిక్స్కి వచ్చాం కదా, మిక్స్ అంటే డైలీ రోజు యూజ్ చేసుకునేటువంటి మిక్సర్ కింద యూజ్ చేసుకుంటాము. దాని టైమింగ్ కూడా ఇక్కడే వచ్చేస్తుంది. దాని తర్వాత డెలికేట్ అంటే పూసలు, వర్క్ శారీస్, ఎంబ్రాయిడింగ్ శారీస్, పట్టు శారీస్, లెనిన్ ఇట్లాంటివి వేసుకుంటాం కదా, అవన్నీ డెలికేట్. దాని తర్వాత బెడ్షీట్లు, కర్టెన్లు, జర్కిన్లు, స్వెటర్లు, డోర్ మ్యాట్లు ఇట్లాంటివన్నీ బెడ్షీట్స్. దాని తర్వాత ఓన్లీ వైట్ క్లాత్స్ వేసుకుంటే వైట్స్. దాని తర్వాత కాటన్ ఉంటాయి కదా, కాటన్ శారీస్ లేదా కాటన్ షర్ట్స్ ఇట్లాంటివి ఉన్నప్పుడు కాటన్స్లో పెట్టుకోండి. టబ్ క్లీన్ సపరేట్గా లిక్విడ్ వస్తుంది సార్. నెలకు ఒకసారి దాంట్లో నుంచి ఒక 5 స్పూన్లు దీని లోపలికి వేసేసి టబ్ క్లీన్ పెట్టేసి స్టార్ట్ ఇచ్చారంటే మొత్తం అంతా క్లీన్ అయిపోతుంది. ఓకే, అని పవర్ ఆన్ చేసుకొని మనకి ఏ ఫంక్షన్ కావాలంటే అది పెట్టుకున్న తర్వాత స్టార్ట్ చేయాలి. స్టార్ట్ చేయకపోతే ఖచ్చితంగా స్టార్ట్ అవ్వదు. ఆన్ చేసాము, మిక్స్ పెట్టాము, వాష్ నార్మల్లో ఉంది. మీకు వాష్ హై కావాలి అనుకుంటే ఇన్సెంటివ్లో పెట్టుకోండి, చాలా తక్కువ వాష్ కావాలంటే మైల్డ్లో పెట్టుకోండి. కాకపోతే ఇది అదే సెలెక్ట్ చేసుకుంటుంది, బట్టల బట్టి అదే సెలెక్ట్ చేసుకుంటుంది. అడిషనల్గా ఇచ్చారు, మీరు కావాలంటే చేసుకోవచ్చు, వద్దనుకుంటే వదిలేయచ్చు. ఇది సోక్ అంటే నానబెట్టడం. మామూలుగా ఒకటిలో మురికి ఎక్కువ ఉన్నాయి అనుకోండి, 15 మినిట్స్, 30 మినిట్స్, 60 మినిట్స్, 90 మినిట్స్ వరకు ఈ టైమింగ్ పెట్టేసి స్టార్ట్ చేయాల్సి ఉంటుంది. కానీ అవసరం లేదు, అదే సెలెక్ట్ చేసుకుంటుంది. ఎప్పుడైనా మురికి ఎక్కువ ఉంది అంటే ఒక 15 మినిట్స్ పెంచుకోండి అంతే. నీకు ఎక్కువ ఉంది అనిపిస్తే దాన్ని పెట్టుకోండి సరిపోతుంది. ఇంకా వాటర్ కంటెంట్ అదే తీసుకుంటది. ఇది కూడా మనం ఇవన్నీ ఏం సెలెక్ట్ చేయాలి, అన్ని అదే సెలెక్ట్ చేసుకుంటది. మురికి పోలేదు అనుకున్నప్పుడు దీన్ని మాత్రం, ఇప్పుడు ఏదైనా ఫంక్షన్ పెడతారు కదా, ఏదో ఒక ఫంక్షన్ పెట్టారు అనుకోండి, మిక్స్ పెట్టాము లేదా క్విక్ పెట్టాము, సోక్ అనేది ఒక 15 నిమిషాలు పెట్టుకొని దాని తర్వాత స్టార్ట్ ఇచ్చేయచ్చు. ఆ 15 నిమిషాలు కొంచెం ఎక్కువగా నానబెట్టుకొని ఉతుకుతుంది అంతే. ఇప్పుడు వాటర్ అనేసి మన ఆటోమేటిక్ ట్యాప్ ఓపెన్ చేసి ఇప్పుడు మీరు ఈ ట్యాప్ కనెక్షన్ ఇక్కడ ఇచ్చేసి ఆన్ చేశారంటే మళ్ళీ ఎప్పుడు ఆఫ్ చేయొద్దండి. ట్యాప్ ఎప్పుడు ఆఫ్ చేయొద్దండి. అది కావాలనుకున్నప్పుడు తీసుకుంటది, వద్దా అనుకున్నప్పుడు కట్ ఆఫ్ అవుతుంది. ఓకే, ఇప్పుడు ఈ టైమింగ్ కంప్లీట్ అయిపోయిన తర్వాత వాష్ తర్వాత మళ్ళీ ఆ స్ప్రే దాన్ని పిండుతుంది కదా, అదే పిండి ఇచ్చేసి అదే టైంలోనే పిండేసి దాని తర్వాత ఇక్కడ 000 అయినా వస్తుంది, లేదు ఎండ్ అయినా వచ్చి అలారం ఇస్తుంది. దాని తర్వాతనే మనం డోర్ ఓపెన్ చేసి తీసుకుంటాం. అంతే మనం మాత్రం అది ఆ ప్రాసెస్ మొత్తంలో మనం ఎక్కడ టచ్ చేయాల్సిన మధ్యలో వన్స్ ఇప్పుడు స్టార్ట్ అయిపోయింది మిషన్, ఎత్తినారంటే ఎర్రర్ వచ్చేస్తుంది. మళ్ళా క్లోజ్ చేసి స్టార్ట్ నొక్కాలి. ఒకసారి దీన్ని ఆన్ చేసేసి కన్ను చేసినామంటే మళ్ళీ అందరూ దాని డోర్ ఎత్తుకుద్ది అంతే. సో ఫస్ట్ వచ్చి బట్టలు వేస్తాము, వేసిన తర్వాత ఆన్ చేసి ఫస్ట్ లిక్విడ్ ఫస్ట్ స్టెప్ ఇక్కడ వరకు బట్టలు వేసుకోండి. సో ఫస్ట్ స్టెప్ ఫస్ట్ డ్రెస్ వేసేవాళ్ళ ఇక్కడ వరకు వేసేస్తాం. ఓకే, ఇక్కడ లిక్విడ్ అయితే లిక్విడ్ వేయండి, లేదా మీరు పౌడర్ వేస్తే పౌడర్ వేయండి. ఇది కంఫర్ట్ అనేది ఎప్పుడు వేసుకోవాలి, వీటికి ప్రాసెస్ అయిపోయింది. దాని ఆన్ చేయండి మీరే. మీరు ఇప్పుడు ఏ బట్టలు వేస్తారో దాన్ని సెలెక్ట్ చేసుకోండి, మిక్స్ కానీ. ఓకే, ఇప్పుడు స్టార్ట్ ఇచ్చేస్తారా, అదే ఆఫ్ అయిపోతుంది. సో ఇప్పుడు అదే వాటర్ తీసుకుంటుంది, నానబెట్టేది లోపల తీసుకుంటాం. ఈ మిషన్ ఫుల్ ఆటోమేటిక్, కన్ఫ్యూజన్ అవ్వదండి. ఫుల్ ఆటోమేటిక్ ఏమవుతుందంటే మీరు బట్టలు వేసేసి మీకు ఏది కావాలనుకుంటే అది సెలెక్ట్